तूफानगंज के बरभीटा गांव के अवैध रूप से शराब बेचने के आरोप लगाकर स्थानीय लोगों द्वारा तूफानगंज महकुमा शासक को ज्ञापन सौंपा गया। तूफानगंज 1 नंबर प्रखंड के चिलाखाना 2 ग्राम पंचायत के अधीन बरभीटा गांव में अवैध तरीके से देशी शराब बनाकर बेचा जा रहा है, जिससे इलाके का वातावरण खराब हो रहा है। साथ ही युवा समाज गलत रास्ते की ओर जा रहे हैं। जल्द से जल्द देशी शराब की दुकानों को बंद करने की मांग को लेकर ज्ञापन सौंपा गया है। चिलाखाना 2 जेपीर बड़भिटा একটা জায়গায় ওখানে বাড়িতে চুল্লু মদ ওখানে তৈরি হয় এবং বিক্রি হয়। এই মদ তৈরি এবং বিক্রি দুটো বন্ধ করার জন্য আমরা আবগারি দপ্তরে এবং এসডিওর কাছে আমরা একটা ডেপুটেশন দিলাম। ওনারা টাইম দিয়েছেন আমাদের এই 7 দিনের মধ্যে ওনারা রেড করবেন, তুলে নিয়ে আসবেন, যা ব্যবস্থা নেওয়ার নেবেন। 7 দিনের মধ্যে যদি ওনারা কোনো ব্যবস্থা না নেন তাহলে আমরা আরও বৃহত্তর আন্দোলন এবং যদি আমরা ওখানে আমরা নিজেরাই যদি আমরা মানে কোনো যদি ওখানে অঘটন ঘটে তাহলে কিন্তু ওনারা দায়ী থাকবেন।